พวกเฮามันเวียนว่ายตายเกิดอยู่นี่ ก็เพราะเรื่องกามนี่หนักสุด เรื่องนี้แหละเป็นเรื่องเดียวนี่แหละที่กว่าหมู่เลย ผู้ใดข้ามพ้นจากราคะตัวนี้ได้ ผู้นั้นก็พ้นจากทุกข์ แม่นบ่ล่ะ ถ้านั้นก็ต้องใช้กามให้มันเป็นคุณนี่แหละเว้ย นั่นแหละจึงเรียกว่ากามคุณ ใช้กามมันเป็นคุณ บ่แม่นใช้มันเป็นโทษโดยฝ่ายเดียว จั่งซั้น ต้องยอมรับ บ่ยอมรับจั่งใด ที่บวชบ่ได้อยู่นี่ก็เรื่องเดียวทั่วไปก็เลยเนาะ แม่นผู้บ่มีก็ซ่าง มันยังมีความหวังอยู่เด้ ผู้เมียบ่มีก็ตาม มันยังแนมดากผู้นั้นดากผู้นี้อยู่เนาะ จั่งซั้นแล้ว จึงบอกว่าทุกคนใช้ให้มันเป็นประโยชน์เอาบัดนี้ ถ้าฮักไผ ผัวกับเมียมันฮักกันอยู่นั่น เจ้าสิทำบุญหยังก็ซ่าง เจ้าสิไปก่อเจดีย์ทรายทางใดก็ตาม อยู่ทำบุญใดก็พยายามที่จะว่า บ่ให้พลัดพรากจากกัน จนกว่าสิเข้าพระนิพพาน เข้าใจบ่ล่ะ ขอผลทานบุญกุศลกรรมดี ที่ข้าพเจ้าทั้งสองนี้ได้กระทำมาแล้ว ตั้งแต่อดีตจนถึงปัจจุบันนี้ ขอผลทานบุญกุศลกรรมดีจงส่งผลให้ข้าพเจ้าได้เป็นคู่สามีภรรยากันตลอดไป อย่าให้พลัดพรากจากซึ่งกันและกัน จนกว่าจะเข้าพระนิพพาน สาธุ เข้าใจบ่ล่ะ เอิ้นว่ากามคุณ ก็มันขาดบ่ได้เว้ยแหม นะ แต่เอาผู้ใดสิเถียงว่าขาดได้ แม่นบ่ล่ะ ตาจุ้ยลาวก็ยังบ่ทันได้ขาด ถ้ามันละ ราคะมันขาดแล้ว แม่นสิเป็นผัวหนุ่มเมียน้อยก็ตามเด้ มันไปโดยบ่ได้อธิบายเลยเด้ มันสิออกจากกันโดยบ่อธิบาย เพราะว่ามันเหนือเหตุนอกผลไปแล้ว เหนือเหตุเหนือผลไปแล้ว ไม่ความสิอธิบายนะ ถ้าเป็นคนเริ่มจากอนาคามีหรอก จะว่านี่ มันจะไปเลยเด้ ถ้ามีอุปนิสัยบวช บวชแล้วก็บรรลุอรหันต์ ถ้าบ่มีอุปนิสัยบวช ถ้าผู้ใดอรหันต์มันก็ตายเลยเด้ ตายในมื้อนั้นแหละ อะไรจั่งบอกตามที่ทุกคนเป็นน่ะ คนทั้งโลกอยู่นี่ที่มันฆ่ากันไปฆ่ากันมาอยู่นี่ หาอยู่หากินได้อดมั่งได้ทนมั่งกล้ามั่งกลัวมั่ง แสวงหาบ่รู้จักเหน็ดเหนื่อยนี่ หรือเหนื่อยก็ตาม แม่นบ่ล่ะ เมื่อยบ่ได้ดังใจซื่อๆเด้ ที่จริงไม่รู้จักเหน็ดเหนื่อยเด้ ใจนี่บ่เคยเหน็ดเหนื่อย แต่ว่าเหนื่อยแต่กาย นั่นแหละ ก็เพราะว่าเรื่องเดียวนี่แหละ เอาไปบุ้มบำเรอราคะตัณหาแห่งตนทั้งสองทั้งคู่นั่นแหละ บ่ได้ว่าแต่ผัวใหม่เมียใหม่เด้ เก่าก็ซ่าง ก็เพราะว่าเฮาจะต้องเลี้ยงกิ่งก้านสาขาของมัน คือลูกคือหลาน เข้าใจบ่นี่ เฮาต้องบำรุงลูกหลาน เอิ้นว่ากิ่งก้านสาขาของราคะเด้นั่น ต้นไม้มันก็ต้องมีกิ่งก้านสาขา มีหมากมีผลเป็นธรรมดาเนาะ ก็แบบนั้นแหละ คือพวกเจ้าก็เป็นหนี้เป็นสิน ซื้อรถซื้อหยังมา ได้ใช้ค่าหนี้ค่างวด เดี๋ยวก็อยากได้คันใหม่ เดี๋ยวก็อยากได้สิ่งอื่นขึ้นมาเพิ่มเข้ามาเรื่อยๆ นั่นแหละกิ่งก้านสาขา ล้วนแล้วก็เกิดจากกามเบิด นั่นแหล้ว มันตัวเดียวนั่นแหละที่พาสัตว์เกิดพาสัตว์ตายนี่ มันยังเอา ก็เรื่องเดียวนี่เด้ล่ะ คนเฮาก็บ่มีผัวบ่มีเมีย บ่มีอิหยัง มันสิสร้างไปหยัง มันสิเฮ็ดไปหยังเดี๋ยวนี้ แม่นบ่ล่ะ เขาว่ามันมีตัวนี้เด้ล่ะ มันจั่งเฮ็ดจั่งสร้าง จั่งไปหารับจ้าง จั่งไปหาทำงาน จั่งเฮ็ดกิจการ หาอยู่หากิน ย้านบ่ได้มาบำรุงบำเรอความสะดวกสบายหรือความสุขในกาม แม่นบ่ล่ะบาดนี้ จั่งซั้นแหล้ว และถ้าเฮาต้องยอมรับตัวเองว่าเฮาบ่ทันขาดออก เฮาก็เลยต้องเฮ็ดแบบนี้ล่ะ โอ้ย ขาดออกมันก็เป็นอรหันต์ซั่นเลยเว้ย นั่นแหละ ถึงใช้มันเป็นประโยชน์ซะ เวลาคนที่มันมีศรัทธาเสมอกัน แม่นผู้หนึ่งบ่มา แต่ว่าก็บอกกันจั่งซี้นะ หรือมันก็สิเข้าใจกันเอง ว่า โอ้ย ลาวไปวัดนี่ก็แล้ว ลาวไปใส่บาตรตั๊ว ลาวไปสวดมนต์หม่องหั้น ลาวไปปฏิบัติธรรมหม่องนี้ตั๊ว มันสิมีความโมทนายินดีร่วมกันเด้ บ่ว่าแต่สิไปนำกัน ใจมันไปนำกัน อย่าว่านะ กายอาจจะไม่ได้อยู่ด้วยกัน อาจจะไม่ได้ไปด้วยกัน แต่ใจน่ะไปด้วยกัน ร่วมกัน จั่งซั้นล่ะ เฮ็ดไป พวกเจ้าตายมาเดี๋ยวมันก็ไปหากันเองดอก เหตุแห่งความสมปรารถนาแห่งราคะ เหตุแห่งความสมปรารถนาแห่งความรัก เป็นบุคคลผู้มีศรัทธาเสมอกัน เป็นบุคคลผู้มีจาคะเสมอกัน มีศีลเสมอกัน และมีปัญญาเสมอกัน นั่นแหละ จึงเป็นเหตุให้พึงปรารถนาสมหวังแห่งความรัก แต่ว่าในการกระทำนี้ เหตุแห่งความสมหวังแห่งความรักนี้ ก็ต้องอาศัยธรรมะ อย่างมีที่สุดของพระนิพพาน ดังพระอโนชา นางอโนชากับพระมหากัปปินะ พระมหากัสสปะกับพระนางภัททกาปิราณี แต่สิว่าพระพุทธเจ้ามันก็มีพลัดพรากอยู่ แต่ว่าถ้าสิเว้าเรื่องประวัติของพระพุทธเจ้า ปทุมุตตรสัมมาสัมพุทธเจ้า มีพระนางสุรัสสะผู้เดียว ตลอด อันนั้นมัน 16 อสงไขย แต่ว่าก่อนที่ถึง 16 อสงไขย 20 21 22 23 25 เพิ่น เขาเจ้า 16 อสงไขยนี่ได้รับลัทธพยากรณ์แล้ว ใน 16 อสงไขย เอาแค่ 16 ไว้ บ่ต้องเพิ่มให้ก็ได้ดอก คนบ่เข้าใจนำปานใดดอก ใน 16 อสงไขยแสนกัปนี่ บ่เคยพลัดพรากจากกันเลย เป็นผัวเมียกันมาตลอด แม้นว่าพระโพธิสัตว์ปทุมะนี่ สิมีผู้อื่นบักหลายก็ตาม แต่ว่าผู้นี้ขึ้นมาเป็นเอกตลอด เข้าใจว่าล่ะ รู้จักนางสุรัสสะบ่ อุ้ย แต่แม่ใหญ่พิมพาก็ยังบ่รู้จักอยู่ จะไปเสริมยังฮอดองค์ที่ 18 พุ้นเนาะ ซั่นแล้ว นี่คือตัวอย่าง ถ้าผู้ใดบ่อยากพลัดพราก ถ้าผู้ใดอยากเป็นผัวเป็นเมียกันไปตลอด เฮ็ดบุญเฮ็ดทานหยังก็ซ่าง นึกถึงกันตลอด แม่นบ่มานำกัน แต่ว่าใจอยู่นำกัน นึกถึง นึกถึง สิบ่พลัดพรากจากกันเลย แต่ว่าต้องเฮ็ดตลอดเด้ แล้วก็มีที่สุดแห่งพระนิพพานเป็นที่สุด แต่ละมันสิจากกัน มันก็จากตอนไปนิพพานนั่นแหละ จักว่าล่ะ แม่นบ่อยากไปก็ไป บาดนี้ แม่นบ่อยากเป็นก็เป็น อรหันต์หรือนิพพานก็ตาม มันเป็นของมันเอง มันเต็มแล้ว นั่นแหละ แล้วก็เกิดเวียนรอบอยู่ในพุทธศาสนา มันสิไปไส มันก็ย่นเข้าย่นเข้าหรอกแหม ทุกภพชาติก็ทำบุญกับอริยะเจ้ามั่งนี่นั่นมั่ง ฟังธรรมสั่งสมธรรมมั่ง เป็นเหตุให้เกิดปัญญาเนาะ จั่งซั้นล่ะ